샬롬 바라크 2023년 1월 18일 동행 여배 백만 이름 찾기 운동 에베서서 3장 15절 빌리포서 4장 3절 말씀에 근거하여 이름을 주신 아버지 앞에 무릎 꿇고 비었나니 이 이름들이 아버지 생명체에 꼭 기록되게 해 주시옵소서 예수님의 이름으로 기도 드립니다. 아멘 예수님의 이름으로 기록되게 해 주시옵소서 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 보누아, 루트, 희망, 주사랑, 전도, 암호스, 믿음, 요엘, 다니엘, 사멜, 솔로몬, 사랑이옵, 축복, 행운, 은혜, 현숙, 디덤이가 나온, 모르드게, 에덴 동산, 백의 생명, 미리암, 축복, 한나, 충성, 충만, 기쁨, 믿음, 소망, 사랑, 전도, 브리스길라, 귀함, 성벽, 등장, 창래, 성문명, 철성, 영생, 성취, 평화, 순수, 재림, 소림, 은혜, 영감, 인자, 영원, 호탄, 그룹, 명월부리심, 산천성, 인구권, 자비, 양산, 사남, 성공, 진정, 지혜, 아비 영원, 빛남, 소금비, 궁전, 변화, 방조, 아비갈, 양성, 꿈, 한나, 소망, 희망, 작전, 강한, 바울, 포드, 승리, 지고, 지혜, 기부가, 신부, 약속, 온화, 경혜, 예배, 인대, 사유, 사라라엘, 소통, 건강, 생수, 열악, 바이악, 권리, 기배대로 온유, 부지런, 믿음, 반석, 요세기, 비, 소금, 구원, 영원, 천국, 상금, 무릎, 거룩, 달리다, 달리다, 십자가, 드리만전, 비전, 생명수, 골드, 시작, 풍성, 완전, 사랑, 제일, 성취, 주벌하기, 오직 예수, 용서, 월 이르다, 정직, 택감, 언제나, 이르살렘, 동산, 문명, 지식, 의리, 이사란, 에덴, 불닷, 당당, 십자가, 예배, 세례, 올린, 천상, 지찬, 태평성, 대통령, 조우신, 부활, 동네, 삼성, 겸선, 영광, 참, 자유, 성령, 방원, 참비, 경사, 경쟁, 구원, 영생, 세부대세, 이마, 오순절, 승리, 연, 신앙, 준비, 철제하면 된다, 해보자, 진주, 산업, 목차, 창대, 형통, 질, 이길, 생명, 봉사, 사도, 행정, 목표, 보안, 순환, 안팎, 도마, 아침, 빛나라, 영생, 행복, 주고, 용서, 도마, 평안, 상급, 영원, 전제제자, 시슨, 전결, 평안, 항마음, 혁신, 서로, 도움, 천국문, 감동, 성령, 통한, 예지, 천국, 환영, 광명, 온유, 영정, 인자, 절제, 가마, 감동, 서서, 윤성, 혁신, 파손, 미라, 백악몬, 주영기, 호흡, 퓰마, 양성, 유창, 임재, 임마메, 원정, 화평, 순정, 정성, 우주, 성은, 진심, 영성, 청렬, 정화, 홍바석, 성찰, 정직, 보석, 황억, 예능, 은혜, 밝음, 성숙, 날개, 찰리, 축복, 유명, 심포, 베베, 주옥, 봉인, 성경, 나팔, 계획, 양보, 회계, 죄산, 파성, 바다, 요나단, 슬라바, 헵시바, 요엘, 시몬, 주일, 찬양, 기도, 설교, 나홈, 나홈, 유다, 요셉, 마리아, 정호선이, 가나, 풍성, 수확, 평화로운, 호산나, 엘레나, 올리보, 우레소리, 축하, 말슨, 로버트, 콕, 한전, 부활성, 성장부, 마리아, 베드로, 사라, 오카, 호산나, 주바락의 믿음, 부흥질, 선하목자, 돌아옴, 양보, 예수자랑, 남진성화, 믿음, 진심, 성실, 협동, 전사, 경성, 고운, 귀향, 오직, 평안, 경애, 존경, 성경, 권세, 이름, 믿음, 찬양, 열쇠, 승리, 환호, 도움, 구제, 심리, 진심, 함께, 은사, 화건, 믿음, 전결, 지혜, 똑똑, 두드림, 에바다, 나사로, 나팔서, 찬미노, 변단대, 추천년, 사랑당원, 성도, 기도, 고침, 새로이, 노다지, 칭찬, 에베서, 성원아, 보강원, 사대포도, 부대, 위암, 승리할, 견림, 살다, 믿음, 정성, 목자, 성실, 노력, 부지른 지혜, 정문, 겸선, 반대, 배곡, 충성, 믿음, 생명수, 불 경향, 깨우친, 비상, 서방, 승리, 반석, 축복, 진실, 금지, 성실, 은행, 온화, 명철, 회계, 온전, 소망, 복교, 표축, 충만, 출발하기, 마리아, 한나오타올, 베드로, 고백, 용소, 회계, 진동, 요한, 마감과 마태, 보화, 나눔, 생각, 진심, 설전, 주산성, 현명, 경전, 유일정, 명철, 영원, 축복, 소식, 임재선도, 유일, 영생안정, 성원보라, 수업, 지혜, 정직, 하나보라, 보건, 수성, 은행, 은청, 하엄, 성도, 경청, 근본, 알닥, 영학, 승구, 등대, 고상, 겸허, 수리, 도라운, 믿음, 서문, 사랑, 쓰룩, 바벨, 영광, 주바라게, 열매, 시온, 열혁, 수아, 성별, 삼산, 태칸, 세운, 경청, 능력, 수행, 성김, 고인들, 확신, 불원, 순종, 열혁, 평화, 신질, 에스더, 경혜, 교훈, 서약, 지킴, 다윗, 유다, 야곱, 다말벨, 베레스, 세라, 헤브론, 람, 아미나담, 나선, 설문, 라, 포하스루, 오베드, 이제, 다윗, 설렁, 루어봄, 아비아, 아사, 여호사바, 여람, 은혜, 우시아, 말리, 요 아사, 이스리아, 아뇨, 요고나, 사독, 말건봉사, 기적, 기사, 구성적, 성교정료, 바울, 선택, 정료, 반성, 악기마리아, 사멸, 에스더, 회심, 주바라게, 인내, 행동, 낙원, 호탕, 주의로, 정직, 겸손, 영원, 열매, 구원, 은정, 달란트, 충실, 착한, 거듭, 심다, 생작, 기쁨, 희락, 성경, 모세, 변화나선, 야곱, 경건, 공감, 축복, 유익, 창대, 혁명, 종합, 승림, 빌립, 보금, 성교, 성화, 요한, 에르미아, 용수, 사랑, 겸손, 정진두가, 지 회계막, 달라마리아, 사난, 순정, 단미, 요한, 보수비, 안식, 소금빛, 능력, 사랑, 안식, 조태, 미라, 희망, 해맑은, 거룩, 소망, 봄, 보좌, 높은, 슬기, 지혜, 샛별, 비밀, 인도, 구원, 의롭다, 성적자, 감사, 기도, 디모드, 일꾼, 화해, 보금, 전도, 양육, 희망, 신앙, 구제, 선택, 뜻, 행아, 무기, 완전지혜, 참성, 백불다, 개명, 지킴, 한마음, 존경, 경려의 기쁨, 소식, 영적, 영원, 동역자, 긍정, 듬듬, 천리아, 별 별빛, 위로, 용서, 은혜, 감사, 당연, 찬양, 진실, 은혜, 친성, 기적, 감사, 향기, 선택, 구원, 긍정, 효도, 도움, 이은, 광채, 자리, 연전, 참음, 인내, 감사, 동역, 믿음, 자랑, 이해, 관심, 배려, 승리, 소망, 성결, 증결, 요새, 요새, 에스경, 고시, 아르니아, 단석, 여성, 방조, 기쁨, 솔로몬, 부르신, 기도, 기술, 생명, 기회, 진리, 선도, 영광, 영원, 구원, 지배, 성부, 건축, 종료소, 현명, 위로, 순복, 세움, 의지, 위로, 승리, 축복, 진리, 군사국계, 기적, 바울, 보증, 성부, 도전, 기적, 평원, 지킴, 은혜, 능력, 기사, 소명, 순정, 의지, 응답, 기도, 감사, 거룩, 확신, 청명, 베드로, 요한, 다위드, 찬, 나, 찬송, 지혜, 모세, 사랑, 말성, 기쁨, 안식, 경선, 구원, 축복, 명절, 믿음, 강원, 온유, 기쁨, 복음, 영접, 개명, 온유, 향유, 예물, 소망, 지혜, 온유, 믿음, 풍성, 지혜, 절제, 소종, 위, 믿음, 희락, 관전, 구원, 찬송, 약, 축복, 진리, 진리, 인내, 절제, 강 약속, 믿음, 희락, 소망, 약속, 구원, 충성, 선행, 축복, 양성, 겸성, 충성, 믿음, 희락, 희락, 소망, 온유, 찬송, 사명, 소명, 평안, 충성, 충만, 순정, 구원, 권능, 순정, 구원, 사명, 축복, 선행, 풍성, 회복, 절제, 절제, 충성, 이내, 형통, 화평, 순정, 강건, 성향, 충만, 회복, 성향, 화복, 화평, 권세보건, 반석, 성김, 이내, 평안, 진리, 성김, 신실보색, 축복, 찬송, 영광, 도원여, 믿음, 충성, 지혜, 충성, 헌신, 영광, 온유, 권능, 기쁨, 은혜, 갈략, 헌신, 충성, 위로, 소망, 소망, 형통, 온유, 사랑, 구원, 영적, 충성, 기쁨, 선행, 탁월, 사랑, 영광, 권능, 강건, 찬제, 능력, 축복, 전공, 기쁨, 법회, 축복, 영광, 영광, 권능, 전도, 능력, 신실, 온유, 강감, 형통, 동일, 진리, 믿음, 충성, 겸성, 사랑, 은혜, 믿음, 수대반, 평안, 찬영, 복원, 축복, 충성, 금요 평화, 회계, 효과, 바찬성, 품별, 온유, 명절, 능력, 충성, 진실, 형통, 충성, 축복, 은성, 온유, 구원, 희락, 강건, 충성, 겸성, 회복, 소망, 정기, 기쁨, 영광, 평강, 명절, 소망, 온유, 설제, 축복, 믿음, 구원, 충성, 온유, 생명, 구원, 탕자, 염두, 보러, 요소, 갈래, 확신, 기쁨, 축복, 전공, 진리, 동영, 언약, 평안, 찬제, 형통, 반석, 충성, 열심, 순성, 순성, 시원, 축복, 정기, 스테반, 구원, 경외, 신실, 형유, 축복, 충성, 진리, 대지혜, 감사, 동행, 축복, 희락, 순성, 겸성, 축복, 창대, 성동, 광명, 풍별, 충만, 권능, 충성, 구원, 구원, 믿음, 축복, 충성, 기쁨, 강강, 성화, 기쁨, 회복, 신실, 확신, 갈래, 기쁨, 확신, 평안, 믿음, 평원, 실학, 신실, 창대, 사랑, 온유, 소망, 기쁨, 축복, 청룡, 요셉, 리버가, 지혜, 축복, 신실, 에스도, 요셉, 아비갈, 진리, 다비다, 회계, 건강, 청룡, 요한, 부활, 에스도, 용수, 항해, 디더, 요셉, 베드로, 스대반, 바울, 반성, 한나, 진심, 기적, 철저히, 사메, 에스렐, 에르미아, 솔로몬, 학계, 히라기, 영등, 순성, 장고, 이사야, 대상, 나바꼬, 오바대, 다니엘, 현명, 우세야, 요엘, 요나, 요나, 미가, 나홍, 스바냐, 스가라, 축복, 말라기, 성취, 모세, 여디리아, 아론, 요셉, 상양지에, 동행, 노아, 이사, 에노, 감사, 마리아, 한나, 에스도, 마리아, 인노, 부활, 목자, 요락파, 샬롱, 슈부, 다파라크, 달리다금, 요하이레, 요하, 체 스대반, 미시칸, 히오르, 레모나, 레인파닉, 카포렛, 아하, 바슈마, 베스트, 알파, 오메가, 예루살렘, 믿음, 힌폐딩, 전사, 가브리아, 전다왕, 변화, 백만이름, 찾기운동, 에베소서 3장 15절, 필리포서 4장 3절 말씀에 근거하여 이름을 주신 아버지 앞에 무릎 꿇고 비었나니 이 이름들이 아버지 생명지에 꼭 기록되게 하여 주시옵소서 사랑의 주님, 사랑의 주님이 그 거룩한 두 손에 한 영혼 한 영혼을 상한 마음으로 올려드렸사옵니다 주님, 주님께서 한 영혼 한 영혼을 진히 정복하시고 통치하시고 치리하여 주시고 인도하여 주시고 보호하여 주시옵소서 하여 주님의 말씀 앞에 모두 도룩을 꿇고 순정하며 살아가는 신앙생활을 할 수 있도록 한 영혼 한 영혼을 우리 주님께서 축복하여 주시옵소서 주님 감사합니다 저는 모르지만 주님께서는 이 한 영혼 한 영혼의 그 영혼의 상태를 다 알고 계시오니 주님께서 정복하시옵소서 인도하시옵소서 불쌍히 여겨주시고 극류를 베풀어 주시옵소서 주님 축복하여 주시옵소서 감사하며 예수님의 이름으로 기도 드립니다 아멘 타락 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 감사합니다.